ތިކުދިންގެ ގަޑި. އައްސަލާމް ޢަލައިކުމް. މިއަދުގެ ފިލާވަޅާގެން ތި ހުރިހާ ކުދިންނާ މި ބައްދަލުކޮށްލީ އާސިމާ އާންޓީ. ހުރިހާ ކުދިން ހިނގާބަ މިއަދުގެ ފިލާވަޅަށް ދިއުމުގެ ކުރިން އެންމެ ފުރަތަމަ އާންޓީއަކީ ދުޢާ ކިޔާލަމާ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما وارزقني فهما. ކޮބާ، ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ ވަރަށް ދުވަސް ވެއްޖެ ދޯ މިކުދިންނާ އާންޓީއާ ދިމާނުވާތާ މިހާރު. އެކަމަކުވެސް އާންޓީ އުއްމީދު ކުރަނީ މި ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. މިއަދު އާންޓީ ތިކުދިންނަށް ކިޔަވާލަދޭން މިއުޅެނީ ވަވަލްސް. A E I O U. A E I O U. ކޮބާ، މި ލަވަ ރީތިތަ ހުރިހާ ކުދިންނަށް ވެސް؟ ހިނގާބަ ފުރަތަމަ ހުރިހާ ކުދިން އާންޓީއަކު މި ލަވަ ބަލާލަމާ. A E I O U, A E I O U, A E I O U, A E I O U. A E I O U, A E I O U, A E I O U, A E I O U. A. A. E. E. I. I. O. O. U. U. Hey, A E I O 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 U. A E I O U, A E I O U, A E I O U, A E I O U. A E I O U, A E I O U, A E I O U, A E I O U. A. A. E. E. I. I. O. O. U. U. Hey, A E I O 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 U. Hurrah, hooray! ކޮބާ، މިހާރު ތި ހުރިހާ ކުދިންނަށް އެނގިއްޖެ ދޯ ވަވަލްސް އަކުރުތަކަކީ ކޮބާކަން؟ ހިނގާބަ އަދި އެއްފަހަރު އާންޓީއާއެކީގަ ވަވަލްސް އަކުރުތައް ކިޔާލަމާ. A E I O U. މީ ވަވަލްސްގެ ފަސް އަކުރު. ދެން އާންޓީ މިކުދިންނަށް ދައްކާލަދޭން މިއުޅެނީ ވަވަލްސް އަކުރުތައް ކިޔާލާނެ ގޮތް. The vowels. A E I O U. އަ، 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 އެޕަލް. އެ، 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 އެގް. އި، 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 އިންކް. އޮ، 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 އޮކްޓޮޕަސް. އަ، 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 އަމްބްރެއްލާ. ދެން ހިނގާ ތިކުދިން ކިޔާލަމާ. އަ، އަ، އަ. އެ، އެ، އެ. އި، އި، އި. އޮ، އޮ، އޮ. އަ، އަ، އަ. ދެން ހިނގާ ވަވަލްސް އަކުރުތައް ބޭނުންކޮށްގެން ބަސްތައް ކިޔާލަމާ. އެކްޓް، އެޑް، އޭޖް، އޭންޑް. ރެޑް، ސެޓް، ބެޑް، މެޓް. އިން، އިޒް، އިޓް، އިފް. އޮން، އޮކްސް، އޮފް، އޯރ. އަޕް، އަން، އަމް، އަޓް. ދެން ހިނގާ މި ފިލާވަޅުން ދަސްވި އެއްޗެއްގެ އަލީގަ އާންޓީއަކީ ކުޑަ މަސައްކަތެއް ކޮށްލަމާ. ފުރަތަމަ ހުރިހާ ކުދިން ވެސް މިގޮތަށް ގަނޑު މޭޒުމަތީގަ ބާއްވާލާނެ. އެއަށްފަހު އަތްތިލަ ބާއްވާލުމަށްފަހު މާކަރަކުން ނަމަވެސް، ފަންސޫރަކުން ނަމަވެސް، ހުރިހާ ކުދިން ވަރަށް ރީތިކޮށް އަތްތިލަ ކުރަހާލާނެ. ދެން އެކުއްޖެއް އެންމެ ބޭނުންވާ ކުލައެއް އަތްތިލައިގެ ތެރޭގަ ޖައްސާ މުޅި އަތްތިލަ އެއްކޮށް ޑިޒައިން ކޮށްލާނީ. އެއަށްފަހުގަ އާންޓީ މި ލިޔެލާ ގޮތަށް ވަވަލްސްގެ ފަސް އަކުރު ކަމަށްވާ އޭ، އީ، އައި، އޯ، ޔޫ މި ފަސް އަކުރު ލިޔެލާނީ. މިއަދުގެ ފިލާވަޅުން ތި ހުރިހާ ކުދިންނަށް ދަސްވެގެން މި ދިޔައީ ވަވަލްސްގެ ފަސް އަކުރާ، އެ ފަސް އަކުރުގެ ސައުންޑްސް. އަންނަ ހަފްތާގައި ތި ހުރިހާ ކުދިންނާއެކު މުޅިން އާ ފިލާވަޅަކާއެކު ބައްދަލުކުރުމުގެ އުއްމީދުގަ އާންޓީ ވަކިވެލަން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.